ఆముదాల వలస నియోజకవర్గంలో లోలుగు గ్రామం నుండి వీఆర్ గూడెం వరకు 390 లక్షల రూపాయల ఎంజీఎన్ఆర్ఈజీఎస్ నిధులతో కొత్త బీటీ రోడ్డు ప్రారంభించిన రాష్ట్ర పీయూసీ చైర్మన్ ఎమ్మెల్యే కూనార్ రవికుమార్. ఆయన పేర్కొన్నారు, ప్రతి గ్రామంలో సీసీ, బీటీ రోడ్లు, కాలువలు, త్రాగునీరు, వీధి లైట్లు వంటి మౌలిక వసతులను అభివృద్ధి చేయడమే ప్రభుత్వ లక్ష్యమని, సంక్షేమంతో పాటు అభివృద్ధి పనులు పారదర్శకంగా నాణ్యతతో పూర్తి చేస్తానని హామీ ఇచ్చారు. ఈ కార్యక్రమంలో కూటమి ముఖ్య నాయకులు, స్థానిక ప్రజాప్రతినిధులు, ఆర్ఎన్బి అధికారులు, కార్యకర్తలు, అధిక సంఖ్యలో ప్రజలు పాల్గొన్నారు.